މިގަޑި ފާހަގަކޮށްލޭ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ ހަށިވިއްކާކަމުގެ ތުހުމަތުގަ ސްޕާއެއްގެ ތެރެއިން ހަތަރު މީހަކު ފުލުހުން ހައްޔަރުކުރުން. މިއަހަރު ނިންމާލާނީ މިހާތަނަށް ބެންކް އޮފް މޯލްޑިވްސްއަށް ހުރިހާ ގޮތަކުންވެސް އެންމެ ކާމިޔާބު އެއް އަހަރުގެ ގޮތުގަ ކަމަށް އެ ބޭންކްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު ޝަރީފް ވިދާޅުވުން. ޖުލައި މަހުގެ ތެރޭގަ އަލިފް އަލިފް މާޅޮހުގަ އަނިޔާވެރި ގޮތަކަށް މަރާލި ޢަބްދުއްރަޙްމާން އާދަމްގެ މަރުގެ މައްސަލާގަ ހައްޔަރުކުރި ތިން މީހުންގެ މައްޗަށް މަރުގެ ދައުވާކުރުމަށް ކްރިމިނަލް ކޯޓަށް ހުށައެޅުން. މީގެ އިތުރުން ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން ޕާޓީ ބަދަލުކޮށްފިނަމަ ނުވަތަ އެ ޕާޓީން ވަކިކޮށްފިނަމަ، މެމްބަރުކަން ގެއްލުމުގެ ކުރިން އެ ދާއިރާގެ ރައްޔިތުންގެ ފެންނަ ނުފެންނަ ވޯޓެއް ނަގަން ޖެހޭ ގޮތަށް ގާނޫނު އަސާސީއަށް އިސްލާހު ގެންނަން މަޖިލީހަށް ހުށަހަޅާ ބަހުސް ފެށި ހަބަރަކީވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީއެއް. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mvއަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.